Introducing common policemen are included. నమస్తే దోస్తులు, వెల్కమ్ బ్యాక్ టు విలేజ్ మల్లన్న. ఈ రోజు అయితే మనం అర్బర్ పాయింట్ లొకేషన్ లో ఉన్నాం. మనం ఇక్కడ నుంచి అయితే ఈ రోజు అయితే మౌంటైన్ ఫైబర్ పార్క్ అయితే వెళ్తున్నాం. ఈ రూట్ వచ్చేసి మొత్తం ఇదే. ఇక్కడ మనం బైసికల్ కూడా యూజ్ చేసుకోవచ్చు. ఇది మౌంటైన్ ఫైబర్ పార్క్ వచ్చేసి ఎంట్రన్స్ రోడ్. ఈ రోడ్ అయితే మొత్తం అయితే ఫారెస్ట్ నుంచి వెళ్ళడం జరుగుతుంది. ఈ రోజు అయితే మనం మౌంటైన్ ఫైబర్ పార్క్ లో అయితే పోతున్నాం. ఇదైతే మొత్తం అయితే లొకేషన్ అంతా ఇదే. ఇది మొత్తం మనం చూడడానికి మన ఇంటికాడ ఎలా ఫారెస్ట్ ఎలా ఉంటుందో సేమ్ అలానే ఉంది. మన ఇంటికాడ పల్లెటూరు అడవి ఎలా ఉంటుందో మన సేమ్ అలానే ఉంది. ఇక్కడైతే ఈ లొకేషన్ మనం అయితే ఇప్పుడు చూడొచ్చు. ఇది మొత్తం ఎంట్రన్స్. ఇది వచ్చేసి స్టెప్స్ ఎక్కిన కొద్ది ఇంకా మొత్తం అత్తనే ఉన్నాయి. ఈ లొకేషన్ అయితే మొత్తం అట్ట మనం ఈ వీడియోలో అయితే కవర్ చేయడం జరుగుతుంది. అలాగే మన ఛానల్ని కూడా కొంచెం సపోర్ట్ చేయండి. మీరు ఎంత బాగా సపోర్ట్ చేస్తే నేను అన్ని మంచి వీడియోస్ తీయడానికి మీ గురించి నేను ట్రై చేస్తా. అలాగే కంటెంట్ వీడియోస్ కూడా వస్తాయి మన ఛానల్లో. మీరు కొంచెం వెయిట్ చేయండి. ఎందుకంటే మనం ఇక్కడ సింగపూర్లో కొంచెం బయట తిరగడానికి కానీ బయట కంటెంట్ వీడియోలు చేయడానికి కానీ మనకు టైం ఉండదు. ఏదో ఇట్లా ఫ్రీ టైంలో మనం బయటకు వచ్చినప్పుడు ఈ బ్లాగ్స్ తీయడం తప్పించి కానీ ఏంటంటే మన ఇప్పుడు స్టార్టింగ్ కాబట్టి కొంచెం ఛానల్ కొంచెం టైం పడుతుంది కంటెంట్ వీడియోస్ కంటే. అలాగే మీ గురించి నేను అన్ని రకాల వీడియోలు చేయడానికి నా ఛానల్లో నేను ట్రై చేస్తా. కాకపోతే నాకైతే ఇప్పుడైతే కొంచెం సపోర్ట్ చేయండి. మీరు ఎంత బాగా సపోర్ట్ చేస్తే నేనంతా కొందరు రీచ్ అవుతా నా గమ్యాన్ని. మీరు ఇప్పటి వరకు అయితే సపోర్ట్ చేసిన వాళ్ళందరికైతే పేరు పేరున ధన్యవాదాలు. అలాగే ఇక ముందు కూడా నన్ను కొంచెం సపోర్ట్ చేయండి. సపోర్ట్ చేసేవాళ్ళు నా వీడియోస్ చూస్తుర్రు కానీ కాకపోతే సబ్స్క్రైబ్ చేయకుండానే చూస్తుర్రు. ప్లీజ్ ఆ తప్పు మాత్రం చేయకండి. ప్లీజ్ కొంచెం ఎంకరేజ్ చేయండి. మీరు ఎంకరేజ్ చేస్తేనే నేను కొంచెం ఇంకా అన్ని మంచి వీడియోలు తీయడానికి నేను ట్రై చేస్తాను 100%. ప్లీజ్ సపోర్ట్ మీ. అలాగే మన ఛానల్ని ఇప్పటివరకు ఆదరిస్తున్న ప్రతి ఒక్కళ్ళకి సెల్యూట్ అంది. ఫైబర్ పార్క్ అయితే ఇది మొత్తం ఎంట్రన్స్ రోడ్. ఇది చూడొచ్చు. ఫ్రెండ్స్ ఇప్పుడైతే చూడొచ్చు. ఇది మౌంటైన్ ఫైబర్ పార్క్ మొత్తం ఇది ఎంట్రన్స్. చుట్టూ ఇరువైపులు అయితే మొత్తం ఫారెస్ట్ అయితే చాలా బాగుంది. మనకి ఇక్కడికి రావడం అయితే ఇది మొదటిసారి. అలాగే ఈ ఫారెస్ట్ అయితే మనకు చాలా అద్భుతంగా అంటే అద్భుతంగా ఉన్నది. మనకు చూడడానికి అయితే చుట్టూ ఇరువైపులు అయితే చెట్లతోనైతే మొత్తం పెద్ద పెద్ద చెట్లతోనైతే ఉంది. అలాగే మనకి రోడ్డు కూడా మనకు స్టెప్స్ కూడా చాలా బాగున్నాయి ఇక్కడ మనం ఎంట్రన్స్ కావడానికి. అలాగే ఇది మొత్తం కింది నుంచి పడితే మనకు మీది మౌంటైన్ ఫైబర్ పార్క్ వరకు ఇది మొత్తం స్టెప్స్ అయితే ఉన్నాయి ఇలానే. అలాగే ఇక్కడ మనం చూడొచ్చు చుట్టూరు వైపులు అయితే ప్రతి ఒక్క చెట్లు అయితే చాలా పెద్ద పెద్దగా ఉన్నాయి. అలాగే మనకు ఆ చెట్లను చూసినట్టయితే మొత్తం సేమ్ మన పల్లెటూరులో ఎలా ఉంటుందో సేమ్ అలానే ఉండేది. మనకు ఇక్కడ ఫారెస్ట్ వచ్చేసి మొత్తం ఇది వచ్చేసి మనకు సింగపూర్ లోనే మనకు చాలా అతిపెద్ద మౌంటైన్ ఫైబర్ పార్క్ ఇది. ఇక్కడ ఇది మొత్తం ఎంట్రన్స్ వచ్చేసి మనకు ఫ్రీ అండి. ఇది మనకి ఫ్రీ అంటూ ఏం లేదు. ఇక్కడ చూసుకున్నట్టే మనకు చుట్టూ ఇరువైపులు అయితే మొత్తం అయితే చాలా బాగుంది. ఇక్కడ నాకు ఫస్ట్ ఆఫ్ ఆల్ ఏమనిపించింది అంటే ఎంట్రన్స్ కాగానే అయితే మనకి ఇదైతే ఈ మౌంటైన్ ఫైబర్ పార్క్లకు మనకు ఇక్కడ స్వచ్ఛమైన ఫ్రీ గాలి అండి. ఇది మనకు చాలా సూపర్ గా ఉంటుంది నేచర్ గా. మనకి ఇక్కడ ఎలాంటి పొల్యూషన్ లేకుండా అయితే మనకైతే ఇక్కడ సూపర్ గా ఉంటది. మనమైతే ఇక్కడ రావడానికి ఒక రోజు టూర్ కి అయితే చాలా సూపర్ గా ఉంటది. ఎవరైనా సింగపూర్ వస్తే మౌంటైన్ ఫైబర్ పార్క్ అయితే కంపల్సరీ అయితే విజిట్ చేయండి. చాలా అంటే చాలా బాగుంటది. ఈ ప్రతి ఒక్క నేచర్ అద్భుతాన్ని అయితే మనం ఎంజాయ్ చేయడానికి అయితే ఇది చాలా సూపర్ ప్లేస్. ఇది చూడొచ్చండి ఫ్రెండ్స్. ఈరోజు అయితే మొత్తం అడ్వెంచర్ వీడియోని అయితే ఈరోజు మొత్తం ఇది స్టెప్స్ ఎక్కిన కొద్ది కత్తనే ఉన్నాయి. చూడొచ్చు. మీకైతే లొకేషన్ అయితే చాలా అద్భుతంగా ఉంది. ఈరోజు చెట్లతోని మొత్తం గుబురు చెట్లతోని లొకేషన్ అయితే చాలా అద్భుతంగా ఉంది. మనకు ఎంట్రన్స్లో ఉన్నాయి ఇంకా సూపర్గా ఉన్నది. ఇంకా మనం ముందు లోపలికి పోతే ఇంకెంత బాగుంటుందో చూద్దాం.
ఈ లొకేషన్కి అయితే రావడం అయితే ఇదే ఫస్ట్ టైము. లొకేషన్ అయితే మొత్తం గుబుర్లు ఉన్నది. ఏ లొకేషన్లో ఏమొస్తాయో, ఎటు చూస్తే ఏమొస్తుందో అని భయంగా ఉన్నది కొంచెం. అయినా కొంచెం ధైర్యం చేసి ఈ లొకేషన్కి అయితే రావడం జరిగింది. చూడవచ్చు ఫ్రెండ్స్, స్టెప్స్ ఎక్కిన కొద్దీ అత్తనే ఉన్నాయి. ఈరోజు వెదర్ కూడా చాలా బాగుంది. ఇక్కడ మన కార్ పార్కింగ్ కూడా ప్లేస్ ఉంది. ఇక్కడ చూడొచ్చు. ఇక్కడ వావ్, సూపర్. లొకేషన్ అంటే ఇలా ఉండాలి. అది అదిరిపోలే లొకేషన్. సూపర్. ఇది వచ్చేసి మొత్తం ఈ ఏరియా మ్యాప్. ఇక్కడ ఈ మనం ఎక్కడికి వెళ్ళామనేది మొత్తం ఇది ఉంటుంది. మొత్తం ఫైబర్ పార్క్ మొత్తం ఈ లొకేషన్ చూసి మనం ఫాలో కావచ్చు. ఈ పార్క్ వచ్చేసి మనకు రోడ్ కూడా చాలా బాగుంది. మనకి ఇక్కడ వెహికల్స్ కూడా చాలానే వస్తాయి, ట్యాక్సీలు అయితే. మనకి ఇక్కడ చుట్టూ ఇరువైపులు అయితే మొత్తం పూల గార్డెన్తో అయితే చాలా సూపర్గా అరేంజ్ చేశారు. మనం ఇక్కడ చూడొచ్చు. ఇక్కడ మనకు ఇక్కడ పనిచేసే వాళ్ళు కూడా చాలా ఎక్కువ మంది ఈ పార్కులోనైతే. మనకు ఇక్కడ అంటే మనకు చుట్టూ ఇరువైపులు అయితే మనకు గార్డెన్లతోనైతే చాలా సూపర్గా అరేంజ్ చేశారు. మనం ఇక్కడ చూడొచ్చు. ఇప్పుడు ఇక్కడ మన ఈ రోడ్ మీద నుంచి వెళ్ళి చూస్తే మనకి ఇక్కడ లోతట్టు ప్రాంతంలో ఉన్న మనకి ఈ ఫారెస్ట్ అయితే కనబడుతుంది. ఇక్కడైతే చెట్టు చూడొచ్చు. ఒక చెట్టు అయితే చాలా హైట్లో ఉంది. మనం లోతట్టు ప్రాంతం కూడా చూడొచ్చు. మనం ఈ ఫారెస్ట్ను మన ఈ బ్రిడ్జ్ మీద నుంచి వెళ్ళి చూస్తే మనకు చుట్టూ ఫారెస్ట్ అంతా కనబడుతుంది మొత్తం అయితే. ఇక్కడ మనకు వచ్చేసి ఇది బ్రిడ్జి. ఈ బ్రిడ్జ్ నుంచి అయితే మనకు ఇక్కడ ఇంకా కిందికి వెళ్ళాలన్నా కూడా వెళ్ళచ్చు. ఇదైతే మనం లోపలికి వెళ్ళే దారి అండి. ఇది మనం లోపలి ఈ బ్రిడ్జ్ దగ్గర అయితే మనం లోపలికైతే ఎంట్రెన్స్ అవుతున్నాం. ఇప్పుడు ఎంట్రెన్స్ అయిన తర్వాత అయితే మనకైతే చుట్టూరు వైపులు అయితే మొత్తం ఫారెస్ట్ మొత్తం చాలా బాగుంది. మనకి బ్రిడ్జ్ అయితే కూడా చాలా బాగుంది. మనకు చుట్టూ ఇరువైపులు అయితే మనకు ఈ ఫారెస్ట్ లో అయితే ఇంకో విషయం ఏమిటంటే మీకు చెప్పాల్సింది, ఈ ఫారెస్ట్ లోకి మనం ఎంట్రెన్స్ అయిన తర్వాతనే మనకు ఒక సౌండ్స్ వస్తాయి చూడండి. ఆ సౌండ్స్ అయితే నాకు చాలా బాగుంటాయి. ఇప్పుడు మీరు కూడా లైవ్ లో అయితే చూడండి, ఆ సౌండ్స్ ని వినండి. ఇక్కడ మొత్తం మనకు లోపలికి కింద నైట్ టైం కూడా ఇక్కడికి వస్తారు కావచ్చు అని లైట్లు ఉన్నాయి మొత్తం. ఇక్కడైతే ప్రతి ఒక్క ప్లేస్ లో అయితే లైటింగ్స్ కూడా అరేంజ్ చేశారు. మేబీ నైట్ టైం కూడా అలౌడ్ ఉంటుంది కావచ్చు ఇక్కడ ఈ ప్లేస్ కు. ఈ మౌంటైన్ ఫైబర్ పార్క్ లకు అయితే మనకు విజిటర్స్ కూడా చాలా మంది వస్తారు, మనకు ఫారిన్ కంట్రీస్ వాళ్ళు. ఇక్కడ చెట్టు అయితే చాలా హైట్ లో ఉంది చూడొచ్చు. ఇప్పుడు మనం ఈ చెట్టును అయితే లైవ్ లో అయితే ఇక్కడ ఒకటి ఇల్లు ఉంది. ఇక్కడ ఇల్లుని కూడా చూడొచ్చు ఇప్పుడు మనం వీడియోలో. ఇల్లు అయితే చాలా బాగుంది. మన సేమ్ పల్లెటూరులో ఎలా ఉంటుందో అలా ఉంది ఇల్లు. లొకేషన్ కు పోయిన కొద్దీ ఇంకా వస్తూనే ఉన్నది.